จ้า ลุ้น เป็นทรงใด โอ้ย ปลาพี่น้อง ปลาเขาคักเขาแน่จ้า มันหมานแล้วจ้า ทางแกจ้ะ หมานคักหมานแน่พี่น้อง โอ้ย ปลาคืองามแท้ซ่าง สุดยอด สุดยอดเนาะ จ้า ลุ้น โอ้ย ไปไกล โอ้ย ยังหลากไปอยู่บ่ซ่าง ใส่ปลาจ้ะ โอ้ มันหมานจ้ะ เฮ้ย คือติดปลาตัวใหญ่ โอ้ ถือปลาขะแยง ระวังเด้อ อุ้ย แข็งจิ ตัวนี้ได้กะปูสองตัวกับปลาจ้ะ ตอนนี้ได้ซ้ำมื้อวานแล้วจ้ะพี่น้อง เกือบซ้ำเนาะ เกือบซ้ำมื้อวานจ้ะ โอ้ย กะปูตัวงามๆ กำๆ เลย โอ้ย กะปูกินปลา โอ้ย บรรยากาศพี่น้อง ได้ยินข่าวว่าเทิงภูฝนตก ถ้าลุ้นนำกันว่าเห็ดหยังสิออกจ้ะ เบิ่ง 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 มื้อนี้สาวฝนก็ยังอยู่บ้านคือเก่าจ้ะ พาพี่พาน้องมาใส่ตุ่มเนาะจ้ะ ในบรรยากาศวันที่ 22 ตุลาคม 66 จ้ะพี่น้อง เปิดมื้อนี้ซ่างก็สิมาใส่นำจ้ะ สวัสดีครับ มาลุ้นนำกันว่าเฮาสิได้สิหมานบ่จ้ะพี่น้อง ซอมเห็ดภูออกจ้ะ เดี๋ยวสาวฝนก็สิพาพี่พาน้องเดินทางไปภูอยู่จ้ะ รอซ่างเคลียร์งานแล้วเนาะจ้ะเนาะ อุ้ย เห็ดหยังเนาะจ้ะพี่น้อง ถ้าลุ้นนำกันจ้า เอาจ้า ให้ซ่างใส่ตุ่มแรกจ้ะพี่น้อง อุ้ย สะออนท้องฟ้าหลายจ้ะพี่น้องจ้า ผู้ติดตาม ใส่ไปอุ้มปอพันธุ์เด้อซ่างเด้อ เพิ่นจ้ะ พูนทางในเลย วันนี้เฮาใส่เหยื่อสูตรหัวห้ำจ้ะพี่น้อง ใส่กะปิเนาะจ้ะ ตามที่พี่ FC เพิ่นคอมเมนต์มาบอกจ้ะพี่น้อง ถ้ามาลุ้นนำกันว่าสิได้สิหมานบ่ สูตรนี้สิใส่ได้บ่จ้ะแถวบ้าน ถ้าลุ้นนำกันเด้อจ้ะ เอาจ้ะ ถ้าเบิ่งหลังต่อไปจ้า ถังที่สองจ้ะ นี่ใส่แบบลีๆ เบิ่งจ้ะพี่น้อง ไว้ใต้ใบบัวเบิ่งจ้ะ ดูมาชมกันสิหมานบ่จ้ะมื้อนี้ เอาหลังนี้อยากใส่ไกลๆ ในพี่น้อง เพิ่นจะได้ใส่ใหม่จ้ะ ใส่เลือกๆ กันละซ่าง เอาจ้ะ คือจ่อแถวละซ่าง เอาไหม เดี๋ยวให้มันมีน้ำหนักก่อน โอ้ย โยนแห้งๆ นี่ติ พอแล้ว ว่าท่านเดี๋ยวอันนี้เนาะ โอ้ เอาลงน้ำก่อนให้มีน้ำหนักก่อนนะพี่น้อง โอ้โห ปลาซิวเลย ปลาซิวหลายเนาะ แต่ว่าหล่อตาเอาโลด ปลาซิว แต่ตัวหน่อยเนาะซ่าง ไปเรื่อยๆ จ้า ใส่ไปเรื่อยๆ ตุ่มเฮาก็หกหลังคือเก่าจ้ะ อีกหลังหนึ่งเฮาสิใส่ห่มๆ จ้ะ มาลุ้นนำกันเด้อจ้ะ มื้อนี้ใส่เหยื่อใหม่สูตรใหม่จ้ะพี่น้อง สูตรสาวฝนก็ได้บอกไว้แล้วเนาะจ้ะ เอาหลังสุดท้ายจ้ะพี่น้อง จ้ะ มาลุ้นนำกันจ้า ตอนยามประมาณบ่าย 3 เด้อจ้ะพี่น้อง อุ้ย ปลาหลายแฮงครับผม เฮ้ย ปลาหลายจ้ะ พุ่นพี่น้องลอยเต็มอยู่ โอ้ย บัง เอาจ้ะพี่น้อง ฮอดเวลาแล้วจ้ะ บ่าย 3 หามาลุ้นนำสาวฝนกับซ่างกุ้งจ้า เอามาลุ้นนำซ่างจ้ะ เป็นทรงใด อุ้ย ปลาเต้น เต้นทางนอกได้ซ่าง ถ้าลุ้นนำเพิ่นจ้ะ อ้าว จอนกันคักๆ ได้กะเปียกคือเก่าละซ่าง ใส่เหรอ เบิ่งหยังเนาะบัดนี้ คอยถ่าลุ้นอยู่ได้ซ่าง อุ้ย ดงเดงดงเดงเลย หูย สูตรเอฟซี สุดยอดเลยจ้า เอฟซีบอกสูตรเหยื่อพี่น้อง สูตรเหยื่อพี่น้องมาดิ เอ้ย ขอบคุณหลายๆ เด้อพี่น้อง เบิ่ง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  หมานขนาดจ้า มาลุ้นนำกันอีกต่อไปจ้า เอาพี่น้อง หลังที่สอง ไต่ปลาบัว ส่งได คือบ่ โอ้โห พี่น้อง สุดยอด เฮ้ย จ้า อ้าว ลุ้นจ้า ลุ้น เป็นส่งได โอ้ย ปลาพี่น้อง ปลาเขาคักเขาแน่จ้า มันหมานแล้วจ้า เอาให้ซ่างแกะจ้ะ หมานคักหมานแน่พี่น้อง โอ้ย ปลาคืองามแท้ซ่าง ยอด สุดยอดเนาะ แม่น ปลามีตัวงาม ๆ โอ้ย ถ่าลุ้นนำกันหลังต่อไปจ้า ไปจ้า ดูนำกันอีกสี่หลังจ้ะพี่น้อง นี่เด้ ในเงานี่ละนี่ นะ เอาฝนเปลี่ยนทางก่อน แดดแฮงจ้ะมื้อนี้ แดดปานลมหนาวเลย อ่ะ ลุ้นจ้าลุ้น อู้ย ไปไกล อุ้ย ยังหลากไปอยู่บ่ซ่าง ใส่ปลาจ้ะ โอ้ มันหมานจ้ะ เฮ้ย คือติดปลาตัวใหญ่ โอ้ ถือปลาขะแยง ระวังเด้อ อุ้ย แข็งจะดีเลยครับผม หัก หักเงียงกันนะจ้ะ เอาจ้ะพี่น้อง ปลาตัวใหญ่แฟนเอาออกจ้ะ ถือปลาขะแยงตัวนี้ หมานอยู่จ้ะ ถือว่าเขาดีอยู่จ้ะพี่น้อง หัวลมหนาวมาบ่ ถ่าลุ้นนำกันอีกจ้า ไปจ้า นำก้นซ่างไปอีกจ้า สาวฝนก็ใส่นำห้วยนำฮ่องตามบ้านแถวบ้านสาวฝนนี่แหละจ้ะ ไปใส่ซ่าง นี่เอาแม่นบ่ นั่นละมองหัน ล่าสุดลืมหม่องแล้วพี่น้อง เอ้า สิเป็นจังไดจ้ะ ถ่าลุ้นนำซ่าง ใส่ โอ้ย เหลื่อมตาเลยเด้อพี่น้อง อื้อ คือเต้นออกแซว โอ้ เขาอยู่จ้ะ เขาอยู่ โอ้ย มีกะปูพร้อมตัวนี้ กะปูกินปลา เอาจ้ะ ตัวนี้ได้กะปูสองตัวกับปลาจ้ะ ตอนนี้ได้ส่ำมื้อวานแล้วจ้ะพี่น้อง เกือบส่ำเนาะ แม่น เกือบส่ำมื้อวานจ้ะ โอ้ย กะปูตัวงาม กำๆ เลย โอ้ย กะปูกินปลา ใส่เวลาใส่บ่โดนปานใดจ้ะ คือประมาณนี้จ้า ถ่าลุ้นไปนำกันอีกจ้า เอา ถ่าลุ้นกันในฮ่มขี้เหล็กจ้ะ เป็นทรงใด เอาเลยซ่าง เอาเลย ขึ้นมาเลย ตัวนี้อยู่ในฮ่ม แต่ปลาทางนอกแซวเลยเด้อซ่าง โอ้ย เงียบจังใดซ่าง เงียบจังใด หุ่น อุ้ย เหียแซวเลย เหียแซวแล้ว เหีย อิหยังเนาะ ขาดบ่ พี่น้องเบิ่ง ป่องขาด เหียเบิดว่างั้นนี่ เอางับซ่าง โอ้ย เกือบแล้ว เห็นก่อนจ้ะ พี่น้องเห็นนำบ่ งามงามปลา ปลาขาวเลือดเดียวเลยมื้อนี้ ปลาขาวปลาซิวหน่อย ยังอีกหลังสุดท้ายจ้า เอามาดูนำกันนำช่างจ้ะ หลังนี้ที่เงียบนะครับ สิเป็นทรงใดเนาะ จั่งใดช่าง เอาคือติดอันนี้เต็มอยู่ช่าง ทั้งข้างเพิ่นน่ะ อู้ บ่ธรรมดาคือเก่าจ้ะ หมานๆ มื้อนี้หมานคักหมานแน่จ้ะ จ้ะ ตัวนี้มีแต่ปลาซิวหางแดงจ้ะ ตัวน้อยๆ เอ้ย พี่น้อง ตัวงามอยู่จ้ะ เอ้ย เรียบร้อยแล้วครับ เบิดแล้วเนาะ หกหลังจ้ะ พี่น้อง ถือว่าหมานสุดยอดคือเก่าจ้ะ ได้หลายคือเก่า ตุ่มเฮาก็บ่หลายนะจ้ะ จ้า ชื่นชอบคลิปนี้ ขอฝากกดไลค์ กดแชร์ กดติดตามชีวิตเห็ดนี่เด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้ะพี่น้อง ถ้าลุ้นในคลิปต่อไปว่าสาวฝนสิได้สิหมานหยังให้พี่น้องเบิ่งอีกจ้า สำหรับคลิปมื้อนี้ ขอตัวจบคลิปเพียงส่ำนี้ละจ้า สวัสดีจ้า